พี่น้อง ผู้ลางคนมาเว้าแต่คิวหมอลำใหญ่แท้ คิวหมอลำน้อยบ่เว้าแน่ พะนะว่า หมอลำซิ่ง หมอลำกลอนประยุกต์ หมอลำคอนเสิร์ตลำสมัยของหมอลำคู่หลายผู้หลายคนก็มาแรงนะพี่น้อง ไม่น้อยหน้าน้อยตาหมอลำคณะใหญ่เหมือนกัน เพราะว่าลางงานเขาเจ้าก็เซฟค่าใช้จ่าย คันจ้างหมอลำซิ่ง หมอลำกลอนประยุกต์ไปก็ม่วนอีกรูปแบบหนึ่ง แล้วราคามันก็สิดำลงพอสมหวนสมควรพี่น้อง แล้วแต่คนมักเนาะ หมอลำซิ่งก็มีคณะที่มาแรง คนที่มาแรง หลายผู้หลายคนพี่น้องเอ๋ย เป็นต้นว่าอภินันท์น้อยดาวเหนือ คิวงานเดือนเมษา ซุมเจ้าบ่ต้องเว้าถึง แน่นเอี๊ยดนี่นะ มีเวลาได้ซักส่งในบ่ คำแพง อีพ่อก่อนแก้ว แขวหมูตัน พันหมูดอน งานไปฮอดปี 71 72 แล้ว อภินันท์น้อยดาวเหนือเนี่ย งานปี 69 เหลือไม่กี่งานพี่น้องเอ๋ย โอ้ สุดยอด สุดยอดเด้อ อภินันท์น้อยดาวเหนือนี่นะ ลำโจทย์แก้ แก้แปรถาม ความม่วนซื่นหน้าเวที เอนเตอร์เทนเอาอยู่ ว่าเถาะไป กับหมอแคนสมรักษ์นี่เข้ากันปันมกมัม อำลำดี อำลำดีให้ แล้วก็หมอลำโชคชัยดาวเหนือ อันนี้ก็ศิษย์อีพ่อสังวาลย์น้อยดาวเหนือ ตระกูลดาวเหนือคือกัน งานก็หลายหลายเด้อ โชคชัยน้อยดาวเหนือนี่นะพี่น้องเอ๋ย ซุมเจ้าเบิ่งคิวงานเดือนเมษาเปียง ลาวเป็นผู้หุ่นดีเนาะ บัดยามฟ้อนว่าซั่น ลาว โอ้ย ลาวสะโอดสะองนะพี่น้อง ลำก็เสียงดี อีพ่อสังวาลย์น้อยดาวเหนือว่าคนที่ถอดแบบได้หลายที่สุดแม่นโชคชัยน้อยดาวเหนือนี่ล่ะ ยิ้มนี่แป้งแซงแป้งแซงเต็มซบเต็มปากดีดีก็ โชคชัยน้อยดาวเหนือพี่น้องเอ๋ย ฮุ่งเฮียงเหลียงเหลี่ยมเติบคือกันนี่ก็ได้ อีกผู้หนึ่งในลูกศิษย์ลูกหาอีพ่อสังวาลย์น้อยดาวเหนือที่คิวงานกำลังมาแรง วรศักดิ์น้อยดาวเหนือ อันวรศักดิ์น้อยดาวเหนือบัดยามเพิ่นฟ้อนเนาะ แฮ่งฟ้อนคู่กันกับอีพ่อสังวาลย์นี่ เป๊ะเวอร์มากเลยนะ หล่อด้วยเนี่ยนะ หุ่นดีด้วย เพราะว่าลูกศิษย์อีพ่อสังวาลย์นี่สิแต่งองค์ทรงเครื่องใส่สูทใส่หยัง มันออกมาดูดีนะ มันออกมา โอ้ย มันมาดคุณชายหนังซีรีส์เกาหลีพุ้นพี่น้อง ใส่สูทมาแต่ละชุดน่ะนะ อู้ สุดยอด สุดยอดเด้อ วรศักดิ์น้อยดาวเหนือ เป็นหมอลำที่มาแรง ฝ่ายหญิงบัดเนี่ย อ้อมสุนิสาเสียงเรไร ส่วนใหญ่สิลำคู่กันกับอภินันท์น้อยดาวเหนือพี่น้อง งานก็หลายหลาย และการแต่งองค์ทรงเครื่องของสุนิสา หมอลำสุนิสานี่ ยอมรับว่าแต่งแบบเรียบร้อยนะ บ่โป๊ บ่เปีย บ่หวือหวือหวาหวา ว่าเถาะไป แต่งแบบวัฒนธรรม เพราะว่าสุนิสานี่ เห็นได้ยินข่าวว่าเป็นครูมาก่อนพะนะว่า ลาวก็เลยแบบว่าเฮ็ดแบบมีความเป็นครูนะ สิไปโป๊ไปเปียหลายก็บ่แม่นเนาะ ลาวเป็นผู้หมอลำเรียบร้อย เอาสิซะ เป็นหมอลำเรียบร้อย เสียงดี ลีลาการแสดงสุดยอดกับอ้อมสุนิสาเสียงเรไร งานก็ โอ้ย อุ่นหนาฝาคั่ง เดือนเมษายนพี่น้องเอ๋ย โอ้ แต่ว่าคิวงานของหมอลำกลอนคู่ใหญ่ หมอลำซิ่งคู่ใหญ่อีกสองคนนี่ งานก็หลายหลาย แต่ลาวบ่โชว์งานเดือนเมษาให้เบิ่งเทื่อนี่นะ ของหมอลำเบส บ๊อบบี้ ธีรวัฒน์ บ๊อบบี้ ธีรวัฒน์นี่นะ บ๊อบบี้ ธีรวัฒน์ เวฬุวัณเนาะ คิวงานก็หลายหลายเด้อพี่น้องเอ๋ย แล้วก็ส่วนใหญ่สิลำคู่กันกับหมอลำหอมจันทร์ดาวดวงเด่น หยอกกันดีดีเด้อคู่นี่นะ ตลกโปกฮา โจทย์แก้แปรถาม ลำแบบโบราณก็ได้ ลำแบบสมัยใหม่ก็ได้พี่น้อง เอนเตอร์เทนหน้าเวทีสุดยอด ว่าเถาะไป หมอแคนหยังก็หมอแคนสวนติ เว้าดีดีเด้ อันหมอแคนนั่นก็ได้พี่น้องเอ๋ย เข้ากันอำลำอำลำเด้อคู่นี่ก็ได้ งานก็หลายหลาย บ่แม่นธรรมดาของข้อยพี่น้องเอ๋ย และหมอลำซิ่งฝ่ายหญิงอีกคนหนึ่งที่น่าจับตามอง พี่น้องเอ๋ย ข้อยไปเบิ่งกระดานงานลาว ป๊าด โพดโพ บักโม บักแตง บักอึ บักโตน มายุรี ดาวกระจาย มายุรี ดาวกระจาย อันชื่อลีลีนี่ส่วนใหญ่สิดังจังเนาะ งานหลายจังเนาะ อันพัชรี ไชยเลิศนั่น คอนเสิร์ตร่วมสมัยใหม่ พัชรีนั่นก็ลีลีคือกัน อันนั้นบ่ต้องเว้าถึงเจ้าแม่แล้วนะพี่น้องเอ๋ย งานหนึ่งบ่ว่าแต่เมษาปี 69 ฮอดพุ้น 71 72 ล้นกระดานอะยะแล้วพี่น้อง นี่มาเบิ่งของมายุรีนี่ ดาวกระจาย ตั้งแต่กี้ก็แม่น เอ๊ะ พัชรี แก้วเสด็จติ อีกอันหนึ่ง ลีลีนี่ดังหลายจัง นี่มายุรี ดาวกระจาย พี่น้องเอ๋ย ป๊าด คิวงานลาวสุดยอด ข้อยเคยไปเบิ่งในยูทูบ เสียงดี เสียงลาวนี่เต็มซบเต็มปาก เว้าลำอีหยังก็ชัดเจน บ่แม่นดีดากดีเดียไปเด้ ฟังบ่รู้เรื่องนี่บ่แม่นเด้ แต่ลาวสด สัดถ้อยสัดคำ จังหวะจะโคน ลำม่วนลำดีว่าต่อไป คันผู้เฒ่าฟังนี่ก็ชอบ วัยรุ่นฟังก็ชอบ เพราะว่าลาวมีแบบซิ่งแบบยาว มีแบบเพลงทันสมัยพร้อม สมกับลาวงานหลายอยู่ มยุรีดาวกระจาย ผู้ใดสนใจติดต่อจ้างเลย จ้างเลย พี่น้องเอ๋ย แล้วก็หมอลำฝ่ายชายอีกผู้หนึ่ง สมบูรณ์ ปากไฟ อันนี้หมอลำสมบูรณ์ ปากไฟก็หล่อหล่อ เสียงก็ดีดี เอ๊ะ ตอนนั้นลาวออกซิงเกิลเพลงสมัยข้อยเป็นนักจัดรายการ มีเพลงหนึ่งดังๆ เด้อ ของสมบูรณ์ ปากไฟนี่พี่น้องเอ๋ย รูปหล่อเสียงดี ลีลาการแสดงสุดยอดพี่น้องเอ๋ย นอกจากหมอลำสายดาวเหนือแล้ว หมอลำฝ่ายหญิงสายลมบน ลูกศิษย์อีแม่สนั่นน้อยลมบนนี่ก็ดังหลายผู้หลายคนนี่ สาวหมานกาญจนา สาวหมานกาญจนาลมบน กาญจนาลมบนนี่เสียงดี เสียงนี่มันมีพลัง และที่สำคัญเป็นพยาบาลด้วยนะ ลาออกจากพยาบาลเลย พยาบาลวิชาชีพเพื่อมาเป็นหมอลำเนี่ย สุดยอด บัดนี้งานลำลาวก็หลาย กาญจนาลมบนเนี่ยนะ ลูกศิษย์อีแม่สนั่นน้อยลมบน พี่น้องเอ๋ย สุดยอดคือกันนี่ก็ได้เด้อ นี่เด้อ ศิลปินหมอลำ อัน ฝ่ายหมอลำซิ่งหมอลำกลอน เอามานำเสนอพี่น้อง คันสิเว้าไปหลายคนมันสิยาวนะ มันเดือนเมษาแล้ว มันสิบ่ได้ยายให้ฟังหลายผู้หลายคน ก็เลยเว้ารวมๆ กัน ใครที่สนใจหมอลำ หมอลำซิ่ง หมอลำกลอน ที่ว่างบเราไม่ถึงหมอลำใหญ่ เราก็มาลดเอาแบบนี้ ก็ม่วนเต็มที่คือกันพี่น้อง แต่บางคนก็ตีว่าคันจ้างหมอลำแบบนี้มาตีกันดีดี มันยาวโพด มันเลยตีกันดี เอา คันบ่อยากให้ยาว มันก็มีช่วงจังหวะที่ลำให้ผู้เฒ่าฟังโจทย์แก้แปดถามนี่ได้เนื้อหาสาระดี ผู้เฒ่าก็ชอบ แม่นบ่ล่ะ คันซุมเจ้าบ่อยากให้ตีกันก็เอาบอกเพิ่นเน้นแบบนี้หลายๆ เพราะว่าในหมอลำตัวเดียวเนี่ยสามารถแสดงได้หลายรูปแบบ ยกเว้นว่าซุมขี้เหล้าสิไปเล่นเขาเต้ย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 นั่นละ มันเต้ยหลายมันเลยตีกัน สิโทษหมอลำบ่ได้เด้ ต้องโทษท่านผู้ชม ท่านผู้ชมเลยเรียกร้อง เอาว่าพื้นหมอลำนี่เขาอยากให้ลำให้ฟังทุกรูปแบบ แบบเก่าๆ โจทย์แก้แปดถาม แบบลอง แบบลำกลอน แบบเกี้ยว ลำเกี้ยว ลำกลอน โอละนอ ฟังลำเกี้ยว ลำเกี้ยว เกี้ยวกาย บ่หลายจังพอ บุญหน่อยบ่เห็น ลำได้เบิดละหมอลำกลอน เสียงคือคนเก่า เอาสู่ฟัง สวัสดีครับ สวัสดีครับ